감사합니다. 그럼 정식으로 인사를 한번 드려보도록 하겠습니다. 안녕하세요. 저는 트롯 프린세스 가수 오유진 인사드리겠습니다. 반갑습니다. 안녕하세요. 여러분들 잘 즐기고 계셨나요? 누구 보러 오셨어요? 아까 다경 언니 왔을 땐 다경 언니 보고 싶다 하시더니 유진이가 올라니까 유진이가 또 보고 싶으셨구나. 그쵸? 감사합니다. 또 오늘 이렇게 여수 문화축제에 초대되어서 너무너무 영광스럽게 생각을 하고요. 제가 사실 작년에도 왔었는데 혹시 기억하시는 분 계신가요? 감사합니다. 그때 영규 스님께서 저를 여기 앉아 계시는 안녕하세요. 어머, 이렇게 2년 연속 저를 불러주시는 겁니까? 그러면 스님분께 기도 한번 해도 되겠습니까? 내년에도 불러주세요. 여기 보신 분들 많으니까 내년에 제가 안 온다면 예, 스님을 미워하시지 말아주시고요. 많이 사랑해주셨으면 좋겠습니다. 내년에도 갔으면 좋겠습니다. 감사합니다. 감사합니다. 이렇게 초대해주셔서 너무너무 감사드리고 또 오늘 정다경 언니 팬분들 그리고 박서진 오빠 팬분들 안녕하세요. 그리고 저희 팬분들까지 오늘 다 노란색이에요. 그래가지고 행사장에 와가지고 와 노랑 물결이 다 내 팬이었으면 좋겠다 이렇게 생각을 했었거든요. 근데 많이 응원해주실 거죠? 감사합니다. 감사합니다. 제가 첫 번째 곡으로 들려드렸던 곡은 제 노래 썸이라는 곡을 들려드렸는데 어떻게 잘 모르시는 곡이죠? 최근에 나온 곡이어서 네, 잘 모르실 수 있는데 오늘부터 아시면 되겠습니다. 제목이 뭐라고요? 뭐라고요? 감사합니다. 가끔 다른 분들이 쌈이라고 하시는 분들 있어요. 썸입니다. 사랑 아시겠죠? 감사합니다. 그러면 분위기 이어서 예? 아유 감사합니다. 감사합니다. 그럼 바로 이어서 다음 곡 제 노래 예쁘잖아라는 곡 띄워드리도록 하겠습니다. 박수 많이 쳐주세요. 감사합니다. 예쁘잖아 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 도대체 무슨 복에 만날까 남들이 쳐다보는 이 느낌 짜릿해 기분이 좋아 행복한 왕자도 반한 여자 오늘 밤 주인공 근데 왜 시선이 내게 다른 여자를 쳐다보는 거 예쁘다고 귀엽다고 왜 내가 예쁘다고 솔직히
감사합니다. 제가 방금 들려드렸던 곡은 예쁘잖아 라는 곡을 들려드렸는데 어떻게 실물로 보니까 예쁜가요? 괜찮은가요? 오늘 여수에 온다고 조금 세련되게 이 귀걸이도 진주 큰 걸 하고 왔는데 잘 어울린가요? 감사합니다. 전라도 말로 예쁘다는 뜻이 귀니 짝짝 흘러분다라고 하죠. 맞나요? 귀니 짝짝 흘러불죠. 실물로 보니까. 감사합니다. 감사합니다. 이렇게 예쁘다는 칭찬을 많이 들으니까 조금 부끄럽네요. 감사합니다. 그러면 분위기 이어서 바로 다음 곡 들려드리려고 하는데 바로 다음 곡 여러분들께서 함께 해주셔야 되는 부분이 있는데 어떻게 가능하실까요? 네, 바로 다음 곡은 나미가 라는 곡인데 어느 부분을 해주셔야 되냐면요, 우리는 나미가 사랑이 끝나버린 나미가 이렇게 세 번 나미가 외쳐주시면 되는데 가능하실까요? 바로 노래 해봐도 괜찮겠습니까? 이렇게 좀 똑똑하신 분들이 많으신가 봐요. 되게 자신감이 넘치시는데 그래도 연습 한번 해볼까요? 우리는 나미가 사랑이 끝나버린 나미가 이렇게 소리가 작아가지고 노래가 어떻게 나옵니까? 여러분 조금만 더 크게 해볼까요? 우리는 나미가 사랑이 끝나버린 나미가 와, 좋습니다. 그러면 우리 서진 오빠 팬분들, 달볕분들도 한번 해볼까요? 네. 우리는 나미가 사랑이 끝나버린 나미가 제가 서진 오빠랑 행사를 많이 해봤는데 서진 오빠가 나왔을 때 정도의 소리가 조금 나왔으면 좋겠거든요. 어쩌다가 우연이라도 좋아 이거는 잘하시면서 나미가를 똑같이 하는 건데 우리는 나미가 사랑이 끝나버린 나미가 역시 이렇게 서진 오빠 노래를 꼭 불러야만 이렇게 소리가 크게 나오네요. 여러분들 다들 기억하셨죠? 네, 나미가라는 곡 들려드리도록 하겠습니다. 다 같이 박수와 함성! 자, 우리 여수 시민 여러분들 준비되셨습니까? 준비되신 분들만 소리 질러! 우리는 나미가 사랑이 끝나버린 나미가 이제는 나미가 사랑이 식어버린 한 번 더 우리는 나미가 사랑에 울어버린 나미가 이제는 나미가 다시는 볼 수 없는 나미가 떠나는 사랑아 너무나 가슴이 아파 눈물이 나와 떠나는 사람아 이대로 남이 되는 사람아 우리 사랑이 연기처럼 사라지네 쉴 수 없는가 사랑할 수 없는가 우리 빚은 나미가 차갑게 돌아서네 쉴 수 없는가 사랑할 수 없는가 우리 이제 나미가 뜨겁게 돌아와줘 우리 나미가 자, 이제는 힘차게 가겠습니다. 준비하신 거리요 우리는 나미가 사랑이 끝나버린 나미가 이제는 나미가 사랑이 식어버린 나미가 우리는 나미가
수 없는 나미가 떠나는 사람아 너무나 사랑했던 사람아 가슴이 아파 눈물이 나와 떠나는 사람아 이대로 남이 되는 사람아 우리 사랑이 향기처럼 사라지네 지울 수 없는가 사랑할 수 없는가 우리 네가 차갑게 돌아서네 지울 수 없는가 사랑할 수 없는가 우리 네가 뜨겁게 돌아와줘 우린 남이가 마지막으로 소리 질러 자 여러분들 뭐라고요? 앵콜? 앵콜? 여러분 지금 앵콜 해주신 겁니까? 아까 다경언니 세 곡 불렀고 저도 남이가를 마지막으로 세 곡을 불렀는데 한 곡 더 부르라고요? 저는 아직 어려서 에너지가 빨빨 넘치는데 여러분들 괜찮으세요? 하긴 보니까 여기 분들 앉아 계신 분들 다 20, 30대 분들만 계신 것 같아요. 예, 아직 에너지가 있으신 걸 보니 한 곡 더 여러분들께 선물을 해드리고 가도 괜찮을 것 같습니다. 여러분 괜찮으신가요? 감사합니다. 오늘 이렇게 날씨도 너무 덥지도 않고 너무 춥지도 않고 딱 서늘하이 좋은 이런 날씨에 여러분들 만나뵙게 되어서 너무너무 반가웠고 앞으로 저희 집 많이 많이 사랑해 주실 건가요? 감사합니다. 또 오늘 엔딩 가수이신 박서진 오빠도 뒤에 나오시니까 자리 꼭꼭 지켜주셨으면 좋겠습니다. 아시겠죠? 감사합니다. 마지막 곡으로는 메들리를 준비했는데 메들리 하기 전에 물 한 번만 마셔도 괜찮을까요? 감사합니다. 원샷 하라는 사람 누구예요? 이 물을 어떻게 원샷 합니까? 감사합니다. 그러면 마지막 곡으로 신나게 트로트 메들리 띄워드리고 저는 무대에서 물러나도록 하겠습니다. 여러분 감사합니다.